FC รุ่นจิ๋ว นำตามหาน้องอ๊ะอายถึงหลังเวที เพื่อจะมาทำสิ่งนี้นำศิลปินที่ตนเองชื่นชอบ ขอทักทายสบายดี FC ทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว อีกคลิปคลิปหนึ่งที่เกี่ยวข้องกับศิลปินตัวน้อยทั้งฟากฝั่งของเสียงวิหก ท่านผู้ชมเนาะ ดังที่พวกเฮาเจ้าค่อยฮู้จักกันดีอยู่แล้วแหละ ว่าวงการหมอลำมันเป็นวงการที่เขาเอิ้นว่าเฮ็ดให้ FC หลงใหล ถ้ามี FC ถ้ามีแฟนคลับ แฟนคลับ FC จะหลงใหล จะตามไปถึงยาว ตามไปถึงเฮือน บางคนก็ตามไปถึงที่ทำงาน ตามไปถึงหลังฮ้านหลังเวทีเนาะ และศิลปินหมอลำนี่ส่วนใหญ่จะเป็นผู้ที่มีอายุน้อย แต่ว่า FC แฟนคลับบ่แม่นอายุน้อยใด FC แฟนคลับนับตั้งแต่ 90 ปีลงมาหา 2-3 ขวบ ก็สามารถมาเป็น FC แฟนคลับ ก็สามารถมาเอาศิลปินหมอลำเป็นไอดอลได้ และคลิปคลิปนี้ก็เกี่ยวข้องกับน้องอ๊ะอาย ท่านผู้ชม พวกเฮาฮู้แล้วแหละ เมื่อคืนนี้ก็มีคุณยายท่านหนึ่งเข้าไปยืนอยู่หน้าเวทีนะ มาเอาติ๊บมือ เอามาลัยมือ มายัดใส่มือให้น้องอ๊ะอาย แล้วก็บอสนุเนาะ ย่านุเนาะ ท่านผู้ชม ในช่วงขณะนั้นคืออ๊ะอายกำลังแสดงอยู่เทิงเวที เพิ่นก็ให้น้องอ๊ะอายไปก่อนแล้ว และต่อมาก็ให้กำลังใจย่านุ ถึงว่าเงินนั้นบ่หลวงบ่หลาย แต่พวกเจ้าฮู้บ่ สิ่งที่เฮ็ดให้ทุกคนสตัน อึ้งไปตามๆ กัน บ่คิดบ่ฝันว่าคุณแม่ท่านนี้นะ อายุส่ำนี้ เบิ่งสีหน้าค่าตาล่ะ บ่ต่ำกว่า 70-80 ปี เฮ็ดจั่งใดลาวออกมาจากบ้านได้ มายืนอยู่หน้าเวทีเต้นซ้ายเต้นขวา แหย่มือแกแดแกแดอยู่หน้าเวที และพร้อมควักเงินตนเอง ให้เป็นมาลัยแก่น้องอ๊ะอายและก็ย่านุ นี่มันคือความมหัศจรรย์ และหลังจากนั้นผ่านมาน่ะ ท่านผู้ชมเนาะ และคลิปคลิปนี้ที่เจบ่าวลาวกำลังจะเว้ามาเนาะ มามื้อนี้ น้องอ๊ะอายก็โดน FC รุ่นเยาว์วัย รุ่นราวคราวเดียวเนาะ อยู่ใน ป.6 ช่วงเดียวกัน ตามมาถึงหลังเวทีซอกหาเพื่อจะขอถ่ายรูปนำ นอกจากเด็กที่รุ่นราวคราวเดียวกัน เด็ก ป.6 คือกันแล้ว ก็ยังมีเด็ก ป.3 ก็มา ป.3 ป.4 ป.5 ป.6 พากันหลั่งไหลมา แล้วพวกเจ้าเห็นคลิปนี้แล้วพวกเจ้าคิดถึงอีหยัง พวกเจ้าสามารถเห็นอีหยังแน่ เห็นบ่ล่ะ คนอายุรุ่นราวคราวเดียวกัน ผู้หนึ่งอดหลับอดนอน หาเงินหาคำขึ้นเวที เอาเสียงคอเข้าแลกเงินแลกคำ กว่าจะได้เงินมาซื้อข้าวซื้อน้ำ แต่อีกกลุ่มหนึ่งเห็นบ่ล่ะ จับมือถือ แล่นมาหลิ้นเฮฮาปาร์ตี้อยู่ทางวงหมอลำ ดีดซ้ายดีดขวา มันมีความแตกต่างกันบ่ ปกติแล้ววัยนี้แล้ว มันก็ต้องค่ำๆ คืนๆ สลุมมืดก็นัดหมู่นัดคู่ไปหลิ้นเฮือนผู้นั้น ไปหลิ้นเฮือนผู้นี้ ไปนั่งหลิ้นหน้าร้านขนมนั่น หน้าร้านขนมนี่ แล่นอาบน้ำคลองนั่นคลองนี่ อันนี้คืออายุวัยนี้ แต่ถ้าให้เด็กน้อยเหล่านี้นะ ผู้ที่ไปขอถ่ายรูปนำน้องอ๊ะอายในคลิปนี้นะ เข้าไปหาเงินหาคำช่วยพ่อช่วยแม่ ก็บ่มีไผเฮ็ดได้ บ่มีไผเฮ็ดเป็น และไผก็บ่เฮ็ด เพราะวัยนี้คือวัยกำลังซน คือวัยกำลังแล่นละหลิ้นเนาะ เป็นวัยเด็ก บ่จำเป็นต้องเฮ็ดเวียกเฮ็ดวา ก็มีข้าวมีน้ำกิน แบบลักษณะแนวนี้นะ ท่านผู้ชมเนาะ แต่ว่ากับน้องอ๊ะอายบ่เลย และน้องก็บ่ได้อิจฉาชีวิตในวัยเด็กของผู้อื่นเลยเนาะ น้องมีความสุข ถ้าน้องบ่มีความสุขในการมาเฮ็ดเป็นหมอร็อกหมอลำ น้องคงบ่ยืนอยู่เวทีมาฮอด 1 ปีแบบนี้เต็มๆ ดอก ท่านผู้ชมเอ้ยเนาะ เอาไปเบิ่งคลิปนี้สั้นๆ ซะก่อน ขอหยิบยกเอามาเด้อ ขออนุญาตจากเจ้าของคลิปเนาะ ขอหยิบยกเอามาเนาะ ใผอยากเห็นคลิปเต็มคลิปนั้นก็ไปเบิ่งนำต้นฉบับของเพิ่นได้เนาะ ท่านผู้ชมเนาะ ไปเบิ่งคลิปนี้ซะก่อน แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไป ตอนเป็นน้องนี่แหละ โดยแต่ยิงตะวันต่อไอ้ FC ตัวน้อย อันนี้ก็ตัวน้อยและตัวใหญ่อยู่นี่ อีหลานยังว่าอะไรกันลูก ฮะ อีหลานยังบอกอะไรล่ะ ป.6 จ้ะ ป.6 ที่ขึ้น ม.1 แม่นบ่ แม่นจ้ะ รุ่นเดียวกันเลยแม่นบ่ แม่นจ้ะ เป็นจั่งใดล่ะทุกคน เห็นแล้วหรือยัง เห็นคลิปนี้แล้วมีความสุขเนาะ อันน้องๆ ที่เขามาหาทางหลังเวทีนี่ มันมีเกือบทุกมื้อ แต่บางมื้อบ่มีผู้ใดเก็บเกี่ยวแล้วก็บันทึกภาพวิดีโอเหล่านั้นเอาไว้ แล้วมันจึงบ่เห็นออกมาทางสื่อสังคมออนไลน์ และบางครั้งจึงเฮ็ดให้คนคิดว่า โอ้ ความดังของน้องอาอายก็งั้นๆ แหละ บ่ค่อยเห็นดอกเนาะ คันดีแท้น่ะ อยากให้ผู้ใดผู้หนึ่งมอบหมายเอาเลย ตั้งแต่น้องอาอายเริ่มออกจากเต็นท์ ออกจากเต็นท์ก่อนจะขึ้นเวที น้องอาอายได้เฮ็ดอิหยังแหน่ ได้ไปกราบพระหรือบ่เนาะ ได้ไปกราบ เขาเอิ้นว่าอิหยัง แท่นบูชาหรือบ่ ได้ไปกราบพ่อนกพงศกรบ่ ได้ไปกราบย่านุบ่ กราบผู้หลักผู้ใหญ่บ่ จุดธูปจุดเทียนบ่ ก่อนจะไปขึ้นลิฟต์ ก่อนจะขึ้นสู่เวทีเนาะ ต้องถ่ายตั้งแต่เริ่มต้นแบบนี้เลย ดีแท้ต้องถ่ายตั้งแต่น้องอาอายเข้ามาหลังเวที จอดรถปุ๊บ เอากล้องนี่ไปจ่อใส่เลยสี่ห้าหน่วย ถ่ายบรรยากาศ เฮาก็อยากฮู้เช่นเดียวกันว่าความดังความปังของน้องอาอาย มันสามารถเฮ็ดให้บรรดา FC แฟนคลับคลั่งไคล้หลายส่ำใด เฮาก็อยากฮู้ อยากเห็นว่าน้องอาอายเป็นคืออุ๋งอิ๋งเพชรบ้านแพงบ่ อุ๋งอิ๋งเพชรบ้านแพงนี่ ยูทูบเบอร์ประจำวงของเขานี่เฮ็ดเป็นระบบระเบียบ อุ๋งอิ๋งรถจะมาฮอดปุ๊บ แล้วมันมีคนมารายงานโลด แล่นไปอยู่ทางรถท่า เปิดประตูออกมาคือดาราลงจากสนามบินมาโลด คนไปกองกันอยู่หั่นจนมี รปภ. มีการ์ด ไปบอกให้ตั้งแถวถ่ายฮอกถ่ายรูป แล้วก็ย่างเข้ามาฮอดเวที หลังเวทีมีคนท่าอยู่ โอ้ย เฮ็ดเป็นหลักเป็นตอน ก็อยากให้น้องอาอายมีความโด่งความดังความปังแบบอุ๋งอิ๋งแบบนี้ตลอดไป เฮาก็บ่สามารถเอาไปเปรียบเทียบได้ว่าคนอายุรุ่น บ่แม่นรุ่นเดียวกัน และอีกอย่างอุ๋งอิ๋งนี่มีความโด่งความดังความปังก่อนแล้ว ก่อนน้องอาอายจะเข้ามาอยู่ในวงการด้วยซ้ำไปเนาะ แต่น้องอาอายก็มีผลพลอยได้ หลังจากอุ๋งอิ๋งเพชรบ้านแพงมีความดัง มีชื่อมีเสียงแล้ว มันจึงเฮ็ดให้ฮู้ว่ายุคนี้เป็นยุคศิลปินหมอลำโตน้อยเนาะ จุดขายของหมอลำปัจจุบันนี้เลยดึงเอาศิลปินโตน้อยเข้ามา ถ้าวงใดมีศิลปินโตน้อยคือน้องอาอาย วงนั้นก็จะมีชื่อมีเสียงโด่งดังปังๆ คือกับวงเสียงวิหค มีน้องอาอายเป็นโตสู่วงอยู่ทุกมื้อนี้เนาะท่านผู้ชมเนาะ เอาคลิปนี้ก็บ่มีอิหยังหลาย เอาเรื่องราวการเคลื่อนไหวของน้องอาอายมาฝากมาต้อนพ่อๆ แม่ๆ FC เอาไว้เพียงส่ำนี้เนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากตำหนิติชมมายังเจบ่าวลาว ก็สามารถส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวคนนี้ ไปหาข้อมูลข่าวสารมาเฮ็ดข่าวเฮ็ดข่าวให้กับ FC แฟนคลับของน้องอาอายได้รับได้ฮู้ต่อไป สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย